사고 쳤다. 아이 정말. 네, 어서오세요. 자, 주문 도와드릴게요. 먹어주시면 될까요? 네, 올라가시면 저희 갖다 드릴게요. 저희 세트 2번 주세요. 안에서 먹고 매장에 입장이요. 하나 사고 쳤다. 아이 정말. 조금 떨어지긴 했다. 자, 매장. 드릴까요? 저거 10,000원이에요. 하나 드릴까요? 이자도 다 나갈 거죠. 예. 예. 이거 바싹 바짝 보라 그렇지. 빈자야 빈자. 몇 쪽? 사장님 알아서 한잔 새로 받아서 모델을 다 해주잖아. 대화 포장할 거는 드시고 가시겠어요? 그래서 내장고 이거 보내. 네, 어서 오세요. 멀리기다 산트. 안녕하세요, 사리입니다.
난 여기 와서 살살 따고. 여기만 딱 넣으면 어머니 너무 좋아요. 아들이 너무 아까운 거. 그대로 해봐. 내가 어머니가 어떻게 작은 애 생각을 예쁘게 나와요? 모델들 뭐 마스크 다 써서 뭐 눈만 떼면 끝난 것 같아. 나는 여기 밑에 정리해. 나는 집 위에 가서 밥 정리하고 밥 살게. 엄마 9만 원만 더 팔고 가. 9만 원만 더 팔고 가. 빨리. 야 빨리 9만 원 더 팔아 9만 원. 나 빨리 휘빨이야 나. 자 어디 오세요. 새우는 요거는 5개고 요즘 9번 하나 주세요. 밀전병은 어떻게 돼요? 밀전병 2개 5,000원. 젓갈이나 간장이나 필요해요? 지금 먹을까? 가서 먹을까? 오징어 튀김. 그냥 이거 하고 내가 옆에다 얹을게. 그래서